가슴에 담긴 사랑 가슴에 담긴 상처가 지워도 지워도 남아오르네 누군가 일부러 제 바지 주머니에 넣은 것 같습니다 진송화라는 소린가? 기어이 내 등에 칼을 꽂는구만 이참에 부자연을 끊어야 되겠다 제품 발표회 때 무대에 올릴 제품을 불량품으로 바꿔치기 할 생각군요 이동혁 연구원만 발표회를 못 오게 한다면 구분가진보는 사람들 앞에서 웃음거리가 될 거예요 속아주는 척 하죠 뭐 엄마가 도와주실 거예요 지금부터 J.H.그룹 신제품 발표회를 시작하겠습니다 이 무대가 너의 마지막이 될게요 야! 구일수! 아까 봤던 종이 사실이잖아! 이혼 서류에 도작 찍고 싶어? 내가 하고 싶은 말이네요